자기 전에 꿀 한 스푼을 먹으면 몸속 세포가 회복된다는 사실 알고 계셨나요? 꿀은 수천 년 전부터 상하지 않는 유일한 천연식품으로 알려져 있습니다. 고대 그리스인들은 꿀을 신들의 음식이라 불렀고, 실제로 발굴된 고대 무덤 속 꿀이 여전히 먹을 수 있는 상태로 발견되기도 했습니다. 꿀 한 스푼을 얻기 위해 꿀벌들은 수백만 송이의 꽃을 오가며 꿀을 모읍니다. 그 결과 단순한 당분이 아니라 비타민, 미네랄, 아미노산까지 풍부하게 들어있는 천연 보약이 완성되지요. 특히 항산화 성분인 폴리페놀과 플라보노이드가 가득해 몸속 염증을 줄이고 면역력을 강화하는 데 도움을 줍니다. 오늘은 정말 놀라운 이야기를 들려드리려고 해요. 얼마 전 저희 상담실에 72살 이영자 어르신이 찾아오셨어요. 원장님, 저는 밤마다 서너 번씩 깨요. 아침에 일어나면 온몸이 뻣뻣하고 특히 손가락이 굳어서 주먹도 못 쥐어요. 무릎은 또 어떻고요? 계단 내려갈 때마다 무서워요. 이렇게 한숨을 쉬시더라고요. 그런데 이 어르신이 제가 알려드린 방법을 2달간 실천하신 후에 어떻게 변하셨는지 아세요? 원장님, 정말 신기해요. 이제 밤에 한 번도 안 깨고 아침까지 푹 자요. 손가락도 부드럽게 움직이고 무릎 통증도 거의 사라졌어요. 이렇게 환하게 웃으시는 거예요. 도대체 무슨 방법이었을까요? 바로 매일 저녁 꿀 한 스푼과 특별한 재료를 함께 드시는 거였어요. 너무 간단해서 오히려 의심스러우시죠? 저도 처음엔 그랬어요. 하지만 수천 명의 환자분들이 실제로 경험한 변화를 보니 확신이 생겼답니다. 꿀은 수천 년 전부터 상하지 않는 유일한 천연식품으로 알려져 있습니다. 고대 그리스인들은 꿀을 신들의 음식이라 불렀고, 실제로 발굴된 3000년 된 고대 무덤 속 꿀이 여전히 먹을 수 있는 상태로 발견되기도 했어요. 어떻게 이런 일이 가능할까요? 바로 꿀 속에 강력한 천연 방부제 성분이 들어있기 때문이에요. 꿀 한 스푼을 얻기 위해 꿀벌들은 수백만 송이의 꽃을 오가며 꿀을 모읍니다. 벌 한 마리가 일생 동안 만드는 꿀은 겨우 티스푼 하나 정도라고 해요. 그 결과 단순한 당분이 아니라 비타민, 미네랄, 아미노산까지 풍부하게 들어있는 천연 보약이 완성되지요. 특히 항산화 성분인 폴리페놀과 플라보노이드가 가득해 몸속 염증을 줄이고 면역력을 강화하는 데 도움을 줍니다. 제가 꿀에 주목하게 된 계기가 있어요. 15년 전 제 아버지가 만성기관지염으로 고생하셨어요. 밤마다 기침으로 잠을 못 주무시고 가래 때문에 숨쉬기도 힘들어 하셨죠. 병원에서 처방받은 약을 몇 년째 드셨지만 그때뿐이었어요. 그러던 어느 날 시골에 계신 할머니가 꿀에 물을 재워서 먹어봐라 하시는 거예요. 반신반의하며 시작했는데 한 달도 안 돼서 기침이 멎고 가래도 사라졌어요. 그때부터 저는 꿀의 효능에 대해 본격적으로 연구하기 시작했죠. 여러분도 혹시 이런 증상 있으신가요? 아침에 일어나면 손발이 저리고 뻣뻣하다. 밤에 자다가 두세 번씩 깬다. 환절기만 되면 기침이 끊이지 않는다. 소화가 잘 안 되고 속이 더부룩하다. 조금만 움직여도 피곤하고 지친다. 이런 증상들이 모두 우리 몸속에 쌓인 만성염증 때문이라는 거 아세요? 현대인의 70%가 만성염증을 가지고 있다고 해요. 스트레스, 불규칙한 생활, 가공식품 섭취가 늘면서 우리 몸은 계속 염증과 싸우고 있는 거죠. 이 염증이 관절에 쌓이면 관절염이 되고, 혈관에 쌓이면 동맥경화가 되고, 신경에 영향을 주면 불면증이 되는 거예요. 그런데 놀라운 사실은 꿀이 이 모든 염증을 자연스럽게 가라앉혀준다는 거예요. 꿀 속의 항염증 성분이 우리 몸속에서 천연 소염제 역할을 하거든요. 게다가 꿀은 우리 몸의 면역세포를 활성화시켜서 스스로 병을 이겨낼 수 있는 힘을 키워줍니다. 67세 박정숙 씨 사례를 들려드릴게요. 이분은 10년 넘게 불면증과 관절 통증으로 고생하셨어요. 원장님, 저는 이제 포기했어요. 수면제 없이는 못 자고 진통제 없이는 못 걸어요. 이렇게 말씀하셨죠. 그런데 제가 알려드린 꿀과 우유 조합을 한 달간 드시고 나서 20년은 젊어진 것 같아요. 약을 끊었는데도 잘 자고 아침에 일어나면 몸이 가벼워요 라고 하시더라고요. 하지만 여기서 중요한 게 있어요. 아무 꿀이나 먹으면 안 돼요. 시중에 파는 꿀 중에는 설탕물을 먹여서 만든 사양 벌꿀도 있고 가짜 꿀도 많거든요. 진짜 천연 벌꿀인지 확인하는 방법이 있어요. 라벨에 탄소 동위원소 비율이 표시되어 있는데 이 수치가 마이너스 23.5 이하면 진짜 천연 벌꿀이에요. 그리고 꿀을 어떻게, 무엇과 함께 먹느냐도 정말 중요해요. 꿀 단독으로 먹는 것보다 특정 재료와 함께 먹으면 효과가 10배, 20배까지 높아질 수 있거든요.
제가 20년간 연구하고 수천 명의 환자분들을 통해 검증한 5가지 특별한 조합이 있어요. 불면증에는 꿀과 우유, 관절 통증에는 꿀과 계피, 기침 가래에는 꿀과 생강, 면역력 강화에는 꿀과 무, 피로 회복에는 꿀과 마늘. 각각의 조합이 왜 효과가 있는지, 어떻게 만들어야 하는지, 언제 먹어야 가장 좋은지 오늘 모두 알려드릴게요. 여러분, 약에만 의존하지 마세요. 부작용 없는 자연의 선물이 바로 여기 있어요. 단 한 달만 실천해보세요. 분명 놀라운 변화를 경험하실 거예요. 자, 그럼 지금부터 하나씩 자세히 알아볼까요? 꿀의 첫 번째 효능은 소화기 건강입니다. 위가 예민한 분들 많으시죠? 저희 상담실에 오신 58세 김명자 씨가 딱 그런 경우였어요. 원장님, 저는 맵거나 짠 음식만 먹어도 속이 쓰리고 아파요. 위내시경 검사했더니 위염이 심하대요. 약을 먹어도 그때뿐이고요. 이렇게 호소하셨어요. 제가 이분께 밤꿀을 매일 아침 공복에 한 스푼씩 드시라고 했더니 처음엔 의심하시더라고요. 달콤한 게 위에 안 좋은 거 아니에요? 하고 물으셨죠. 그런데 한 달 후에 오셔서는 원장님 정말 신기해요. 속쓰림이 거의 없어졌어요. 이제 김치도 먹을 수 있어요 라고 좋아하셨어요. 꿀은 위벽을 보호하는 천연 코팅제 역할을 해요. 위 점막에 얇은 보호막을 만들어서 위산으로부터 위벽을 지켜주는 거죠. 실제로 국내 한 대학병원 연구에서 밤꿀이 위염과 위궤양 개선에 도움이 된다는 결과를 발표했어요. 특히 밤꿀은 헬리코박터균 억제에도 효과가 있다고 하더라고요. 두 번째는 구강 건강입니다. 이거 정말 놀라운 사실인데요. 꿀을 먹으면 충치가 생긴다고 생각하시죠? 전혀 그렇지 않아요. 오히려 입안에 나쁜 균을 죽이고 좋은 균을 살려줘요. 71세 최영우 어르신 이야기를 들려드릴게요. 원장님, 저는 입에서 냄새가 나서 손주들이 가까이 오지를 않아요. 양치질을 아무리 해도 소용없어요 하고 우시더라고요. 제가 마누카꿀을 입에 머금고 있다가 삼키는 방법을 알려드렸어요. 2달 후에 손주가 할아버지 입에서 꿀 냄새 난다고 좋아해요 라고 전화 주셨어요. 마누카꿀은 뉴질랜드에서 나는 특별한 꿀인데 항균 작용이 아주 강해요. 구내염이나 잇몸 염증에도 효과가 좋고 입냄새 제거에도 탁월하죠. 저녁에 양치 후 마누카꿀을 반 스푼 정도 입에 넣고 천천히 녹여 먹으면 다음날 아침 입안이 개운해요. 세 번째는 혈당 조절입니다. 당뇨 환자분들은 꿀을 무서워하시는데 사실 적당량의 꿀은 오히려 도움이 돼요. 꿀의 혈당 지수는 45에서 64 정도로 백설탕의 68보다 낮아요. 게다가 꿀에는 크롬이라는 미네랄이 들어있는데 이게 인슐린 작용을 도와줘요. 63세 이상철 씨는 당뇨 진단을 받고 단 것은 일절 안 드셨대요. 그런데 저혈당이 자주 와서 고생하셨죠. 제가 아카시아 꿀을 조금씩 드시라고 했더니 저혈당 증상이 확 줄었어요. 혈당도 안정적이고요 라고 하셨어요. 물론 과다 섭취는 절대 안 돼요. 하루 한두 스푼이 적당하고 혈당을 꼭 체크하면서 드셔야 해요. 네 번째는 심혈관 건강입니다. 꿀의 항산화 성분이 혈관을 깨끗하게 청소해준다는 거 아세요? 나쁜 콜레스테롤을 줄이고 좋은 콜레스테롤을 늘려주죠. 혈관 벽에 쌓인 노폐물도 제거해주고요. 저희 어머니가 75세이신데 고혈압과 고지혈증이 있으셨어요. 약을 드셔도 수치가 잘 안 내려가서 걱정이었죠. 그런데 매일 아침 꿀과 계피를 타서 드시게 했더니 석 달 만에 콜레스테롤 수치가 230에서 180으로 떨어졌어요. 혈압도 안정되고요. 주치의 선생님도 놀라셨대요. 다섯 번째는 면역력 강화입니다. 꿀 속에는 아연, 셀레늄 같은 미네랄과 비타민C가 풍부해요. 이런 성분들이 우리 몸의 면역세포를 활성화시켜주죠. 특히 환절기에 감기 잘 걸리시는 분들은 꿀을 꾸준히 드시면 확실히 달라져요. 작년에 독감이 유행했을 때 저희 상담실 직원들 이야기를 해드릴게요. 다른 부서는 절반 이상이 독감에 걸렸는데 저희는 아무도 안 걸렸어요. 비결이 뭐냐고요? 매일 아침 꿀 생강차를 다 같이 마셨거든요. 꿀의 항균 성분과 생강의 항염 성분이 만나면 천연 백신 역할을 하는 거예요. 자, 이제 본격적으로 꿀과 함께 먹으면 효과가 배가 되는 5가지 특별한 조합을 알려드릴게요. 이건 제가 20년간 연구하고 직접 환자분들께 적용해서 검증한 레시피들이에요. 첫 번째, 우유와 꿀입니다. 불면증으로 고생하시는 분들 주목하세요. 따뜻한 우유 한 컵에 꿀 한 스푼을 타서 자기 30분 전에 드세요. 우유의 트립토판이 세로토닌으로 바뀌면서 숙면을 도와주는데 꿀이 이 과정을 더 빠르게 만들어줘요. 70세 박순의 어르신은 5년째 수면제를 드셨어요.
원장님, 약 없이는 1시간도 못 자요 하셨죠. 그런데 꿀 우유를 한 달간 드시고는 수면제를 끊으셨어요. 이제 밤 10시에 자서 새벽 5시까지 한 번도 안 깨요라고 좋아하셨죠. 두 번째, 계피와 꿀입니다. 관절 통증과 혈액순환 장애가 있으신 분들께 강력 추천해요. 계피가루 반 티스푼에 꿀 1스푼을 따뜻한 물에 타서 아침 공복에 드세요. 계피의 따뜻한 성질이 혈액순환을 도와주고 꿀의 항염 성분이 관절 염증을 가라앉혀줘요. 69세 정태수 씨는 무릎 관절염으로 계단도 못 올라가셨어요. 병원에서는 수술하라고 했지만 무서워서 미루고 계셨죠. 제가 계피 꿀차를 알려드렸더니 2달 만에 원장님 이제 등산도 가요. 라고 전화 주셨어요. 단, 계피는 꼭 실론 시나몬을 쓰세요. 일반 계피는 간에 무리가 갈 수 있어요. 세 번째, 생강과 꿀입니다. 기관지가 약하고 기침, 가래로 고생하시는 분들께 최고예요. 생강을 얇게 썰어서 꿀에 일주일 정도 재워두세요. 이걸 따뜻한 물에 타서 아침에 드시면 기관지가 촉촉해지고 가래가 묽어져서 쉽게 배출돼요. 작년 겨울에 오신 66세 홍정희 씨는 만성 기관지염으로 고생하셨어요. 원장님, 기침 때문에 밤에 잠도 못 자고 말도 제대로 못해요 하셨죠. 꿀 생강차를 2달간 드시고는 이제 기침이 거의 안 나요. 목소리도 맑아졌어요 라고 하셨어요. 네 번째, 무와 꿀입니다. 호흡기가 약하신 분들, 특히 가래가 많으신 분들께 강추해요. 물을 채 썰어서 꿀에 하루 정도 재워두면 무즙이 나와요. 이걸 하루 3번 1스푼씩 드세요. 무의 시니그린 성분이 가래를 사겨주고 꿀이 기관지를 보호해줘요. 74세 김철수 어르신은 가래 때문에 숨쉬기가 힘들어요. 뱉어도 계속 나와요 라고 하셨어요. 무꿀즙을 한 달간 드시고는 가래가 싹 없어졌어요. 숨쉬는 게 이렇게 편한 줄 몰랐어요 라고 좋아하셨죠. 5번째, 마늘과 꿀입니다. 피로 회복과 면역력 강화에 최고예요. 마늘을 살짝 쪄서 꿀에 일주일 정도 재워두세요. 하루에 마늘 서너 쪽씩 드시면 돼요. 마늘의 알리신과 꿀의 티아민이 만나면 알리티아민이라는 강력한 피로 회복 물질이 만들어져요. 59세 최영수 씨는 만성 피로로 회사도 그만두실 정도였어요. 원장님, 아침에 일어나기도 힘들고 조금만 일해도 쓰러질 것 같아요 하셨죠. 꿀마늘을 2달간 드시고는 다시 일을 시작하셨어요. 20대 때보다 더 힘이 나요 라고 하시더라고요. 여기서 중요한 팁 하나 더. 꿀을 드실 때 금속 숟가락은 쓰지 마세요. 금속이 꿀의 성분을 변화시킬 수 있어요. 나무나 플라스틱 숟가락을 쓰세요. 그리고 꿀은 뜨거운 물에 바로 타지 마세요. 60도 이상에서는 영양 성분이 파괴돼요. 미지근한 물에 타는 게 제일 좋아요. 꿀을 고를 때도 정말 중요한 게 있어요. 시중에 파는 꿀 중에 절반 이상이 가짜거나 품질이 떨어지는 제품이라는 거 아세요? 제가 작년에 마트에서 꿀 10개를 사서 직접 실험해봤어요. 그 중에 진짜 천연벌꿀은 겨우 3개뿐이었어요. 나머지는 설탕물을 먹인 사양 벌꿀이거나 물엿을 섞은 가짜였죠. 진짜 꿀을 고르는 방법을 알려드리게요. 첫째, 라벨을 꼭 확인하세요. 탄소 동위원소 비율이 마이너스 23.5 이하면 진짜 천연벌꿀이에요. 이 수치가 표시 안 된 제품은 사지 마세요. 둘째, 사양 벌꿀이라고 쓰여 있으면 피하세요. 영양가가 거의 없어요. 셋째, 가격이 너무 싸면 의심하세요. 진짜 꿀은 비싸요. 벌들이 평생 일해서 만드는 귀한 거니까요. 그리고 꿀 종류도 중요해요. 증상별로 더 좋은 꿀이 따로 있거든요. 위장 질환에는 밤꿀이 최고예요. 진한 색깔의 쌉싸래한 맛이 나는데 위 점막 보호 효과가 탁월해요. 불면증에는 아카시아 꿀이 좋아요. 향이 은은하고 부드러워서 저녁에 먹기 좋죠. 기관지 질환에는 떼죽나무 꿀이나 밤꿀이 효과적이에요. 항염 성분이 많거든요. 완수꿀이라고 들어보셨나요? 벌집에서 50일 이상 숙성시킨 꿀인데 일반 꿀보다 영양가가 3배 이상 높아요. 가격이 좀 비싸긴 하지만 약값 생각하면 오히려 싸죠. 저는 환자분들께 항상 완수꿀을 권해요. 효과가 확실히 달라요. 만약 진짜 꿀인지 확인하고 싶으시면 간단한 실험을 해보세요. 냉장고에 넣어보는 거예요. 진짜 꿀은 온도가 낮아지면 하얗게 결정이 생겨요. 가짜 꿀은 그대로 물처럼 흐르죠. 또 하나, 휴지에 꿀을 한 방울 떨어뜨려 보세요. 진짜 꿀은 동그랗게 뭉쳐있고 가짜는 휴지에 스며들어요. 주의사항도 꼭 기억하세요. 만 12개월 미만 아기에게는 절대 먹이면 안 돼요. 보툴린 음균 때문에 위험할 수 있어요.
당뇨 환자분들은 혈당 체크하면서 소량만 드세요. 하루 한 스푼이 적당해요. 위장이 약하신 분들은 공복에 먹지 말고 식후에 드세요. 간 질환이 있으신 분들은 의사와 상담 후에 드시고요. 그리고 체질에 따라 맞지 않을 수도 있어요. 열이 많은 분들은 생강이나 계피와 함께 먹으면 안 좋을 수 있어요. 대신 무나 우유와 함께 드세요. 몸이 찬 분들은 반대로 생강, 계피와 함께 드시면 좋아요. 자기 체질을 알고 먹는 게 중요해요. 꿀을 보관하는 방법도 알려드릴게요. 직사광선을 피해서 서늘한 곳에 두세요. 냉장고에 넣으면 결정이 생겨서 먹기 불편해요. 실온 보관이 제일 좋아요. 뚜껑은 꼭 닫아두세요. 습기가 들어가면 발효될 수 있어요. 유통기한은 보통 2년인데 사실 진짜 꿀은 몇 년이 지나도 먹을 수 있어요. 제가 상담한 환자분들 중에 정말 극적으로 좋아진 분들이 많아요. 77세 강옥순 어르신은 파킨슨병 초기 증상으로 손떨림이 심하셨어요. 꿀과 계피를 6개월간 드시고는 손떨림이 절반으로 줄었대요. 64세 이정호 씨는 만성 피부염으로 고생하셨는데 꿀을 꾸준히 드시고 피부에도 발라서 지금은 깨끗해지셨어요. 특히 기억에 남는 분이 있어요. 82세 김순자 할머니인데 처음 오셨을 때 휠체어를 타고 오셨어요. 원장님, 저는 이제 다 포기했어요. 그냥 편하게 가고 싶어요 하시면서 우셨죠. 무릎 관절염이 너무 심해서 수술도 못할 정도였거든요. 제가 꿀과 계피요법을 알려드렸는데 할머니가 그런 게 무슨 소용 있겠어요 하시더라고요. 그래도 며느님이 열심히 만들어드렸대요. 그런데 3개월 후에 무슨 일이 일어났는지 아세요? 지팡이 짚고 걸어서 오셨어요. 원장님, 이게 꿈인지 생시인지 모르겠어요. 10년 만에 제 발로 걸어요 라고 하시는데 저도 눈물이 났어요. 이런 기적 같은 일들이 특별한 게 아니에요. 우리 몸은 스스로 치유하는 놀라운 능력이 있어요. 단지 그 능력을 깨워줄 열쇠가 필요할 뿐이죠. 꿀이 바로 그 열쇠예요. 자연이 우리에게 준 최고의 선물이죠. 여러분도 할 수 있어요. 거창한 게 아니에요. 매일 아침 꿀 한 스푼으로 시작하는 거예요. 증상에 맞는 재료를 함께 드시면 더 좋고요. 한 달만 꾸준히 해보세요. 몸이 달라지는 걸 느끼실 거예요. 아침에 일어나는 게 가벼워지고 밤에 푹 자게 되고 관절 통증이 줄어들고 기침이 멎을 거예요. 제가 항상 환자분들께 하는 말이 있어요. 건강은 하루아침에 망가지지 않아요. 그리고 하루아침에 좋아지지도 않아요. 꾸준함이 답이에요. 꿀 한 스푼이 당장은 작은 변화처럼 보여도 매일 쌓이면 큰 변화가 돼요. 오늘 당장 시작하세요. 지금 주방에 가서 꿀을 한 스푼 드세요. 그리고 내일 아침에도 모레 아침에도 계속하세요. 한 달 후에는 분명 달라진 자신을 발견하실 거예요. 약 봉지를 줄이고 병원 가는 횟수를 줄이고 무엇보다 삶의 질이 높아질 거예요. 저는 20년 동안 수많은 환자분들을 봤지만 꿀만큼 안전하고 효과적인 자연 치료제는 없었어요. 부작용도 없고 비용도 적게 들고 맛도 좋죠. 이보다 더 좋은 게 어디 있겠어요? 마지막으로 당부드리고 싶은 게 있어요. 혼자 하지 마세요. 가족과 함께 하세요. 부모님께 꿀 한 병 사드리세요. 자녀들에게도 알려주세요. 이웃에게도 전해주세요. 건강은 나눔으로써 더 커져요. 제 할머니가 항상 하시던 말씀이 있어요. 약보다 좋은 게 음식이고 음식보다 좋은 게 마음이다. 꿀은 단순한 음식이 아니에요. 자연의 사랑이고 벌들의 노고고 우리 건강을 지켜주는 파수꾼이에요. 여러분, 오늘부터 꿀과 함께 새로운 건강 습관을 시작하세요. 작은 한 스푼이 큰 변화를 만들 거예요. 여러분의 건강하고 행복한 노후를 응원합니다. 오늘 이야기가 도움이 되셨다면 주변 분들과 꼭 나눠주세요. 함께 건강해지는 것, 그것이 진정한 행복이니까요. 오늘 영상이 도움되셨다면 구독과 좋아요 꼭 눌러주시고 알림 설정도 해주세요. 다음에는 더 유익한 건강 정보로 찾아뵙겠습니다. 여러분의 건강하고 활기찬 노후를 응원합니다. 감사합니다.